लेकिन वो गलतफहमी में है, वो हारेंगे फिर बटेंगे और फिर कोई नेशन, कोई राष्ट्र, कोई देश आपके पास बचेगा नहीं। भारतवर्ष जो खंडित हो चुका है और जहां जहां विखंडन हुआ आपने देखा कैसी नंगी नाच चल रही है, चाहे वो अफगानिस्तान हो, पाकिस्तान हो, जहां कभी 21% रहा करते थे जो जय भीम और जय मीम का नारा लगाते हैं, वहां जय भीम वाले लोग ही ज्यादा थे। 20% को पाकिस्तान की धरती ने निगल लिया। ये कोई जय भीम वाले जवाब नहीं दे रहे हैं कि वो 20% जय भीम कहां गए पाकिस्तान से। ये झूठे नारे, ये झूठा जातिवाद और ये झूठा सेकुलरिज्म, मैं तो सेकुलर हूं भी नहीं, क्योंकि सेकुलरिज्म 1976 में लाया गया, मेरा जन्म 74 का है, मैं सांप्रदायिक था, हूं और सदा रहूंगा, मुझे गर्व है सांप्रदायिक होने पर। मैं कुछ वर्ष पहले उत्तर प्रदेश के हमारे मुख्यमंत्री के साथ बैठा था, योगी आदित्यनाथ के साथ, तो उन्होंने बड़ी पीड़ा व्यक्त की कि लोग हमें सांप्रदायिक कहते हैं, ये जो मीडिया वाले हैं सांप्रदायिक कहते हैं। हमने कहा संप्रदाय का जवाब आप दे सकते हैं जो अपने शास्त्रों को पढ़ा होगा, जो अपने शास्त्रों से मतलब रखा होगा, वही हिंदुस्तान की लड़ाई लड़ सकता है और वही हिंदू और सनातन की बात कर सकता है। अगर हवा हवाई में झंडे और डंडे से हिंदुस्तान का युद्ध जीतना चाहते हो तो भूल जाना और तैयार रहना यहां पर भी अल्पसंख्यक होने के लिए। अल्पसंख्यक तो हो ही गए हो, लक्षद्वीप में 2% हो, आसाम में पता ही है, हमारे देश के आसाम में घुसपैठिया गृह मंत्री बन जाता है तब यहां के किसी सेक्युलर, चाहे वो हामिद अंसारी हो, चाहे वो आमिर खान हो, चाहे वो नसरुद्दीन शाह हो, उसको डर नहीं लगता जब एक घुसपैठिया गृह मंत्री बन जाता है। बिहार में एक 17 साल के नौजवान को एसिड के टैंक में जब डुबा दिया जाता है, डुबाने वाले कौन ये सबको पता है, तब भी हामिद अंसारी को, आमिर खान को और नसरुद्दीन शाह को डर नहीं लगता। और कश्मीर में रातों रात जिस भाईचारा की बात तुम करते हो, भाईचारा वो रातों रात जो आसपास रह रहे थे कश्मीरी पंडित कहते हैं। ये कश्मीरी पंडित क्या होता है, ये कश्मीरी राजपूत क्या होते हैं, ये कश्मीरी यादव क्या होते हैं, वो हिंदू थे, सनातनी थे, रातों रात बहु बेटियों का रेप करके और वहां से उनको भागने पर मजबूर कर दिया गया। और आज इतने साल हो गए सुप्रीम कोर्ट के पास भी अवसर नहीं है कि इस केस को देख सके। सुप्रीम कोर्ट कहती है कि अब ये बहुत पुराना मामला हो गया, हमारे पास कुछ है भी नहीं। इन पंडगलु ఎన్ని సంవత్సరాల నుంచి చేసుకుంటున్నారు? 5000 సంవత్సరాల కన్నా ముందు నుంచి కూడా ఇన్ని పండుగలు చేసుకునేటువంటి సమాజం ప్రపంచంలో ఇంకే దేశంలో లేదు, ఒక్క భారతదేశంలోనే ఉంది. మిత్రులారా, కేవలం పండుగలే కాదు, మన మహబూబ్ నగర్లో గద్వాల చీరలు ఉన్నాయి, నల్గొండలో పోచంపల్లి ఉంది. మీరు నేను ఒకసారి నిరాహార దీక్ష చేయడం కోసం కొత్తకోటకి వెళ్ళా, నగరం నమోజీ గారు కొత్తకోటకి వెళ్ళినాం. మనం వెళ్ళాం, నేను అక్కడికి వెళ్తే ఒక ఇంట్లో ఒక అమ్మ పడుకున్నది, ఆ చెత్తంతా పోయింది, రూపంతా పోయింది, దాని దర్వాజలు తలుపులు చూస్తే చాలా ఘనంగా ఉన్నాయి. అంటే దాని అర్థం ఏంటంటే, ఓ 50 సంవత్సరాల క్రితం 70 సంవత్సరాల క్రితం బాగా డబ్బు ఉండేటువంటి ఇల్లు కట్టుకున్నటువంటి ఇల్లు అది. అయ్యా, ప్రపంచంలో ఉండేటువంటి ఇంత డిజైన్లు ఉండేటువంటి చీరలు నేసేటువంటి సమాజం ఇంకెక్కడ లేదు, 1000 సంవత్సరాల నుంచి ఇలాంటి డిజైన్ల చీరలు చేసేటువంటి సమాజం ఒక్క భారతదేశంలోనే ఉంది మిత్రులారా. అదే కాదు, ఇక్కడ ఉండేటువంటి ఆభరణాలు, మీరు ఏ కుటుంబాన్ని ఓ తరాలుగా. అందుకనే నాలెడ్జ్ ట్రెడిషన్, జ్ఞాన పరంపర ఉండేటువంటి సమాజం భారతదేశంలో ఉంది మిత్రులారా. కాబట్టి డిజిటల్ మీడియాలను మాట్లాడుతున్నప్పుడు హిందువులు ప్రపంచంలో తీసుకురావాల్సింది ఏంటంటే,
మనకుండేటువంటి జ్ఞాన సంపద, మనకుండేటువంటి చరిత్ర, మనకుండేటువంటి విలువలు, మనకుండేటువంటి వైభవము, అనేక సంవత్సరాలుగా ప్రపంచంలో వైభవంగా ఉండేటువంటి దేశం ఏదైనా ఉందంటే అది కేవలం భారతదేశం. మిత్రులారా, మీకు తెలుసా, ఈరోజు అమెరికా లీడర్షిప్ నడుస్తుంది ఎప్పుడంటే 1945, ఇవాళ 2021, అంటే ఎంత 60-70 సంవత్సరాల లీడర్షిప్ నంబర్ వన్. అంతకుముందు ఇంగ్లాండ్ 150 సంవత్సరాలు, అంతకుముందు టర్కీ 200 సంవత్సరాలు. అయ్యా, ప్రపంచంలో భారతదేశం నంబర్ వన్, వ్యాపారంలో నంబర్ వన్, ఉత్పాదనలో ఉత్పత్తుల్లో నంబర్ వన్, వ్యవసాయంలో నంబర్ వన్, చదువులో నంబర్ వన్, అన్నిట్లో కూడా నంబర్ వన్, బంగారాన్ని సంపాదించడంలో నంబర్ వన్, ఆదాయాన్ని బంగ్లాలు కట్టుకోవడంలో నంబర్ వన్. ఎన్ని సంవత్సరాల చరిత్ర? 1000 సంవత్సరాల కన్నా ఎక్కువ ప్రపంచంలో నంబర్ వన్ గా ఉండేటువంటి దేశం భారతదేశం. మిత్రులారా, ఇవాళ మన ధర్మరక్షణ గురించి ప్రతి ఒక్క యువకుడు ముందుకు రావాలి. ఇవాళ ధర్మరక్షణ అంటే రాజాసింగ్ ఫ్యామిలీ కాదు, వేదిక పైన ఉన్న అధికారులు వాళ్ళ ఫ్యామిలీ కాదు, వచ్చే సమయంలో మీ ఫ్యామిలీ రక్షణ గురించి ఇవాళ మీరందరు ముందుకు రావాలి, అందరు ముందుకు రావాలి. ఇవాళ మీరు ధర్మరక్షణ గురించి ఆలోచన చేయకపోతే, ఇవాళ మన ధర్మం పైన ఎవరెవరు కుట్ర చేస్తున్నారు వాళ్ళ గురించి మీరు తెలుసుకోకపోతే చాలా కష్టమైపోతుంది మీకు. ఒక్క సమయం వస్తుంది బొట్టు పెట్టుకొని బయటికి వెళ్ళాలంటే 100 సార్లు మీరు ఆలోచన చేస్తారు, నేను బొట్టు పెట్టి బయటికి వెళ్ళాలా వద్దా అని. నేను బొట్టు పెట్టుకొని బయటికి వెళ్తే మళ్ళా నేను రిటర్న్ ఇంటికి వస్తుందా లేదా నమ్మకం లేదు, ఆ మూమెంట్ కూడా వస్తుంది. ఆ మూమెంట్ రాకూడదంటే ప్రతి ఒక్క యువకుడు ఒక ఛత్రపతి శివాజీ మహారాజ్ లాగా తయారు కావాలి. ఒక ఛత్రపతి శివాజీ మహారాజ్ లాగా తయారైతేనే మీ ధర్మం ఇవాళ సేఫ్ ఉంటుంది, వచ్చే సమయంలో మీ పిల్లలు కూడా సేఫ్ ఉంటారు. ఈ మాట మీరు యాద పెట్టుకోండి. ఇవాళ చాలా మంది యువకులు ఏ విధంగా ఆలోచన చేస్తారంటే, అరే ఏమైతుంది రాబోయ్, ఎక్కడ మోదీ గారు ఉన్నారు, ఇప్పుడు ఎవరేం చేయలేరు, నేను మంచిగా 4 పూట భోజనం చేస్తా, ఇంట్లో మంచిగా పండుకుంటా, ఆ విధంగా చాలా మంది ఆలోచన పెట్టుకుంటారు. ఎందుకంటే నేను చాలా వరకు వేరే వేరే స్టేట్లు నేను తిరుగుతా, ధర్మం గురించి చిన్న చిన్న కార్యక్రమాలు నేను పెట్టుకుంటా, అక్కడ నేను ప్రత్యేకంగా యువకులతో మాట్లాడితే, లేదన్నా ఈ సంఘం ఏంది తెలియదు, ఈ హిందూ అని తెలియదు, ఈ భజందలు తెలియదు, అసలు ఏం జరుగుతుంది మాకు తెలియదు, ఏదో మీరు వస్తున్నట్టే మేము వచ్చినాం అంతే, మా కార్యకర్త మా అన్న మా తమ్ముడు చెప్తేనే జస్ట్ వచ్చినాం మేము, అక్కడ ఏం జరుగుతుంది చూడనీకి వచ్చినాం. అంటే ఇవాళ మనం 100 కోట్లు అనుకుంటాం, 100 కోట్లు హిందువులు ఉన్నాం, ఈ విధంగా మనం చెప్తాం, కానీ 100 కోట్లు ఉన్నామా మనం? ఇవాళ ఉన్నామా భారతదేశంలో? ఒకప్పుడు ఉండే 100 కోట్లు ఇప్పుడు మన సంఖ్య తగ్గుతుంది, తగ్గుతుంది మన సంఖ్య, కానీ మన ధర్మాన్ని సర్వనాశ చేసేవాళ్ళు వాళ్ళ సంఖ్య పెరుగుతుంది, చాలా స్పీడ్గా పెరుగుతుంది. మనం ఒక స్కీమ్ యాక్సెప్ట్ చేసుకున్నాం, మనం ఏం చేస్తున్నాం, ఒక స్కీమ్ని మనం యాక్సెప్ట్ చేసుకొని మనం ముందుకెళ్తున్నాం. ఆ స్కీమ్ ఏంది? హమ్ దో హమారే దో, మేమిద్దరం మాది కూడా ఇద్దరం చాలు, ఆ స్కీమ్లో మనం ఉన్నాం కదా. ఆ ఆలోచన మనకు ఎందుకు వచ్చిందంటే, నేను బాగుండాలి, నా ఇద్దరు పిల్లలు మంచిగా చదువుకోవాలి, వాళ్ళు ఇంజనీర్ కావాలి, వాళ్ళు డాక్టర్ కావాలి, ఆయన పెద్ద మనిషి కావాలి, ఆయన ఎంపీ కావాలి, ఆయన ఎమ్మెల్యే కావాలి, ఆయన పెద్ద చాలా పెద్ద స్థాయిలో పోవాలని ఇది మన ఆలోచన, అది మంచిదే. కానీ వాళ్ళ ఆలోచన ఏముంది? ఎదురుగా ఉన్న శత్రు ఆలోచన ఏముంది? అది మీరు తెలుసుకోవాలి. ఎదురుగా ఉన్న శత్రు ఆలోచన ఏంటంటే, కాశ్మీర్లో హిందువుల సంఖ్య తగ్గింది, అందుకోసం కాశ్మీర్లో మన హిందువుల పైన దౌర్జన్యం జరిగింది, మహిళల పైన దౌర్జన్యం జరిగింది, చిన్న చిన్న పిల్లల్ని చంపేసినారు అక్కడ. అరే ఇది హిందూ ఇల్లు, ఇది ఒక పంతులు ఇల్లు,
దాడి చేయండి, నరికేసండి, చంపేయండి. ఎందుకంటే కాశ్మీర్లో మన సంఖ్య ఎక్కువ ఉంది, అందుకోసం దాడి చేయడం జరిగింది. కాశ్మీర్ నుంచి అన్ని హిందువులకి పంపించేస్తున్నారు. ఇవాళ రాజ్యం వాళ్ళది. ఈ విధంగా జరిగింది. బంగాల్లో ఏం జరిగింది? ఇప్పుడు కూడా బంగాల్లో హిందువులకి టార్గెట్ చేసి చంపుతున్నారు, ఇల్లులు కాలబెడుతున్నారు. ఒక సంఘటన ఏ విధంగా జరిగిందంటే, బంగాల్లో ఒక హిందూ ఫ్యామిలీలో బయట వచ్చి ఆడోళ్ళకి లేపుకొని పోయినారు. ఆ ఉండని ఒక 15 దినాలు పెట్టుకొని మేము పంపిస్తాం. ఆ విధంగా కూడా బంగాల్లో జరుగుతుంది. ఇవాళ మనం హందో హమారేదో, నేను సెక్యులర్, ఏమైతుంది, అయినా కూడా నా తమ్ముడు, అయినా కూడా నా పక్కన ఉంటాడు, ఆయన టోపీ పెట్టుకుంటే ఏంది, ఆయన అవమానం తింటే ఏంది, మనోడే కాదా, ఆ ఆలోచన మీరు పెట్టుకుంటే అదే మీ పక్కడే మీ పైన దాడి చేస్తారు. ఆ పక్కడే మీ పైన దాడి చేస్తారు. ఈ మాట మీరు యాద పెట్టుకోండి. అందుకోసం ప్రతి ఒక్క హిందూ, నేను నా ధర్మం గురించి, నేను నా దేశం గురించి, నేను నా సంస్కృతి గురించి, నేను నా సమాజం గురించి ఒక పెద్ద సైన్యం నేను తయారు చేస్తా. ఆ విధంగా ఆలోచన మీలో రావాలి. ఆ ఆలోచన మీలో లేకపోతే కష్టం అనుకోండి. ఎందుకంటే ఇవాళ హోల్ సిటీలో మేము కొట్లాడుతున్నాం. ఎంతవరకు అయితే అంతవరకు కొట్లాడుతున్నాం. కానీ ఇవాళ మీ పాలమూరులో ఏం జరుగుతుంది? పాలమూరు పేరు పెడితే 1 డేలోనే ఆ పేరు కూడా తీసేస్తున్నారు మీ దగ్గర. పాలమూరు అని బైనర్ పెడితే నెక్స్ట్ డేనే ఆ బైనర్ తీసి పీకేస్తున్నారు వాళ్ళు. అంటే మన సంఖ్య ఉందా లేదా అక్కడ పాలమూరులో? మన సంఖ్య ఉందా లేదా? ఇవాళ నేను పాలమూరు బిడ్డలతో అడుగుతున్నా, నేను సంఖ్య తక్కువ ఉందా? దమ్ము లేదా? చేత కాదా? మళ్ళా ఆ బ్యానర్ని ఎందుకు పెట్టలే మీరు? మళ్ళా ఆ బ్యానర్ని ఎందుకు పెట్టాలి? ఇవాళ 60% మనము ఇవాళ ఇక్కడ ఉన్నాం పాలమూరులో, 60%. కానీ ఆ 60%లో నేను సెక్యులర్ ఉన్నారా భయ్, నేను ఫలాని పార్టీలో ఉన్నారా భయ్, నాకెందుకు రాబోయ్, ఈ ఆలోచన పెట్టుకోల్ సంఖ్య మన పాలమూరులో పెరిగింది. ఒకప్పుడు నిజామోలు మన పాలమూరులో 11 మెంబర్స్ని చంపినారు కదా, చంపినారు కదా 11 మెంబర్స్ని, మన హిందువులనే కదా అది కూడా కాల్చి చంపినారు కదా ఒకప్పుడు. అదే మూమెంట్ మళ్ళా వస్తుంది. మీరందరు ఇట్లా కాకపోతే, ఒక్కటి కాకపోతే చాలా కష్టమవుతుంది. మొత్తం భారతదేశంలో ఒక వారం మనం ఇట్లా చూస్తే, మన తెలంగాణ కాకుండా ఎక్కడెక్కడ వీళ్ళ సంఖ్య పెరుగుతుంది, అక్కడక్కడ మన హిందువులపైన దౌర్జన్యం జరుగుతుంది. అందుకోసం నేను ప్రతి ఒక్క హిందూకి ఒక్కటొక్క మాట చెప్తా, మనం కూడా మన ధర్మరక్షణ గురించి తయారు కావాలి, ముందుకు రావాలి. ముందు రాకపోతే చాలా కష్టం అనుకోండి. అదేవిధంగా ఇక్కడ కార్యకర్తలు, నేను జిత్తుబాయి ఇంట్లో కూర్చుంటే కొంతమంది కార్యకర్తలు వచ్చినారు, అన్న మన గణేష్ విసర్జన కార్యక్రమం, గణేష్ పండుగ చాలా వైభవంగా మనం చేసుకుంటాం, కానీ మా పాలమూరులో మేము కార్యక్రమం చెయ్యాలంటే కూడా మాకు ఇబ్బంది పెడతారన్న. ఒక క్లాక్ టవర్ ఏరియా ఉంది, అక్కడ వెళ్ళాలంటే కూడా మాకి ఆపేసి మా ఈ గణేష్ విసర్జన కార్యక్రమం అక్కడిక్కడ డివైడ్ చేసినారన్న అని కొంతమంది కార్యకర్తలు వచ్చి చెప్పినారు. ఇప్పుడు ఈ మీ పాలమూరు ఇష్యూ కాదు, వచ్చే సమయంలో మీరు గణేష్ మహారాజ్ని పెట్టాలంటే కూడా పోలీస్ పర్మిషన్, అది కూడా ఏం పర్మిషన్ ఇస్తారు వాళ్ళు, నువ్వు మట్టి గణేషే పెట్టాలి, లేకపోతే నీకు పర్మిషన్ ఇవ్వం, అది కూడా 3 ఫీట్ 4 ఫీట్, దాని తర్వాత నువ్వు పెట్టలేవు అని ఆ విధంగా చెప్తారు. ఒక పెద్ద కుట్ర నడుస్తుంది. ఒక్కడు హైకోర్టులో ఒక పిటిషన్ వేస్తారు ప్లాస్టర్ ఆఫ్ ప్యారిస్ని బ్యాన్ చేయనని, హైకోర్టు బ్యాన్ చేస్తుంది. మళ్ళీ ఇదే తెలంగాణ ప్రభుత్వం వాళ్ళు, ఇదే గవర్నమెంట్ వాళ్ళు సుప్రీంకోర్టు వెళ్తారు, అక్కడి నుంచి ఒక టెంపరీ ఆర్డర్ తీసుకొని వస్తారు. మాకు లాస్ట్ ఛాన్స్ ఇవ్వండి, వచ్చే సమయం మేమే బంద్ చేస్తాం. ఇవాళ మనం పెద్ద పెద్ద విగ్రహాలు పెడతాం, చాలా మంచి యాత్రలు వెళ్తాయి, చాలా వైభవంగా జులుసు వెళ్తుంది మనది. కానీ ఒక పెద్ద కుట్ర ఏంటంటే, ఈ టోటల్ ఈ జులుసు ఖతం అయిపోవాలి.
మన పాలమూరులో ఎంత సంఖ్య ఏంటో తెలియదు, కానీ ఓల్డ్ సిటీ హైదరాబాద్ సికింద్రాబాద్ అటు సైడ్ అయితే లక్షల మంది ఆ శోభయాత్రలో పాల్గొంటారు. పెద్ద పెద్ద విగ్రహాలు తయారు చేస్తారు. కేశవాబాద్ గణేశుని పేరు అయితే మీరు విన్నారనుకుంటా, చాలా పెద్ద విగ్రహం తయారవుతుంది. అంటే హిందువులకి ఏ విధంగా టార్గెట్ చేయాలి, మనం దానికి సుప్రీంకోర్టుకి వాడుకోవాలి. సుప్రీంకోర్టుని వాడుకొని ఈ ప్లాస్టర్ ఆఫ్ ప్యారిస్ గణేశుని బ్యాన్ చేసి మట్టి గణేశుని ఇంప్లిమెంట్ చేస్తే అంత పెద్ద విగ్రహం ఉండదు, అంత పెద్ద జులుసు కూడా ఉండదు, ఈ శోభయాత్ర అన్ని ఖతం అయిపోతుంది. ఇది ఒక పెద్ద కుట్ర. కానీ ఒక మాట యాద్ పెట్టుకోండి, నేను ఇక్కడ రాజకీయం మాట్లాడతలే, కానీ ధర్మం పట్ల, మా హిందూ సమాజం పట్ల ఎవరైనా ఎట్లాంటి కూడా కుట్ర చేస్తే ఇవాళ రాష్ట్రీయ స్వయం సేవక్ సంఘ్ కానీ బజరంగ్ దళ్ కానీ హిందూ వాహిని కానీ మేమందరం ఉన్నాం, ఆ కుట్రకి అగ్నిగా మేము నిలబడతాం. ఎవరు కూడా ఆపలేరు, ఎవరు ఆపలేరు. 3 ఫీట్ పెట్టండి, 4 ఫీట్ పెట్టండి చెప్పే మీరు ఎవర్రా? ఎవరు మీరు? మీలో దమ్ముందా మీరు ఆపుతారా? మా గణేష్ శోభయాత్రని మీరు ఆపుతారా? మీరు ఎంత దమ్ము పెట్టుకుంటారు పెట్టుకోండి, యావత్ తెలంగాణ ప్రతి ఒక్క హిందూని లేపడతాం, అందరినీ ఒక్కటి చేస్తాం. ఒక్క చేసి ఏ విధంగా ఈ గణేష్ శోభయాత్ర వెళ్తుంది ఆ విధంగానే తీస్తాం మేము. ప్లాస్టర్ ఆఫ్ ప్యారిస్ గణేష్ కానీ ఏ విధంగా మేము తయారు చేయాలి ఆ విధంగా తయారు చేస్తాం, శోభయాత్ర కూడా తీస్తాం. కానీ ఇవాళ ఈ మై పాలమూరులో మేమున్నాం, కానీ ఇక్కడ బాధ ఒకటే ఒక కనబడుతుంది మాకు. అక్కడైతే మేము ఆ గుండెలకి మా బామ్మడుదలకి అందరికీ జవాబిస్తున్నాం మేము, కానీ పాలమూరులో ఎవరు వాళ్ళకి కౌంటర్ ఇవ్వాలి? కొట్లాడాలే నేను చెప్తలే, కానీ మన ధర్మం పైన మన దేశం పైన ఇవాళ మన పాలమూరులో మన గౌమాతని కూడా చంపుతున్నారు. మన ఆవు మాతకి చంపి తింటున్నారు కదా వీళ్ళు, దానికి ఎవరు ఆపాలి? హైదరాబాద్ నుంచి రావాలా? హైదరాబాద్ నుంచి వచ్చి ఇక్కడ కొట్లాడాలా? అంటే మేమంత తోపు లేదు, మీలాగానే ఒక సాధారణ వ్యక్తి, ఒక చిన్న వ్యక్తి మీలాగానే నేను ఉన్నా. కానీ నా ఆలోచన ఎట్లాంటి ఆలోచన అంటే ఇవాళ లేకపోతే రేపు అందరు చనిపోతాం. ఎన్ని సంవత్సరాలు ఉంటావు నువ్వు? నేను ఎన్ని సంవత్సరాలు ఉంటా? ఇప్పుడు 43 ఇయర్స్, ఇంకొక 10 ఇయర్స్ ఉండొచ్చు, ఇంకొక 20 ఇయర్స్ ఉండొచ్చు నేను. కానీ సచ్చే ముందు నేను ఈ దొంగలకి నా హిందూ సమాజం ఏంది, నేనేంది అది చూపెట్టాలని నా ఉద్దేశం. అదే ఆలోచన అన్ని కార్యకర్తలు రావాలి. ఇవాళ లేకపోతే రేపు ఏజ్ అయి చనిపోతారు, యాక్సిడెంట్ లో చనిపోతారు, ఏదో ఒక కారణంలో మీరు చనిపోతారు. కానీ చనిపోయే ముందు నేను శివాజీ లాగా చనిపోతా, నేను మహారాణా ప్రతాప్ లాగా చనిపోతా, నేను భగత్ సింగ్ లాగా చనిపోతా. ఆ ఆలోచన మీలో రావాలి, ఆ ఆలోచన మీలో రావాలని నేను మీ అందరితో కోరుతున్నాను. పోలీస్ ఏం చేస్తారు? పోలీస్ ఒక కేసు పెట్టది, లోబడి పంపిస్తారు, అంతే కదా. ఇవాళ దాదాపు 70 అబో కేసెస్ నా పైన ఉంది. వారంలో 3 దినాలు నాకు కోర్టు అవుతుంది. కానీ మేము బయట ఏం పని చేసినాం, కోర్టులో కూడా కూర్చొని అదే పని చేస్తాం. భయపడితే ఖతమైపోతారు. హిందూ హిందీలో ఒక డైలాగ్ ఉంది, హిందీలో ఒక డైలాగ్ ఏముందంటే జో డర్ గయా, అర్థమైంది కదా. భయపడితే మీరు కూడా చనిపోతారు. ఈ మాట మీరు యాద్ పెట్టుకోండి. నేను ఆ పార్టీ, నేను ఈ పార్టీ, నేను సెక్యులర్ పార్టీ, నేను రెడ్డి ఉన్నా, నేను రావు ఉన్నా, నేను సింగ్ ఉన్నా, నేను యాదవ్ ఉన్నా, ఈ మాట ఈ ఆలోచన కూడా మీ మైండ్ రాకూడదు. నా కులం నా ఇంట్లో ఉంది, కానీ నేను బయటికి వెళ్తే నేను ఒక హిందూ. ఆ ఫీలింగ్ లో మీరు రావాలి, ఆ ఫీలింగ్ మీరు రావాలని నేను కోరుకుంటాను. ఇవాళ హృదయపూర్వకంగా భారత్ నీతి ద్వారా ఈ కార్యక్రమం పెట్టినందుకు నేను ధన్యవాదం చెప్తున్నా. ఎందుకంటే మురళన్న నాకు చాలా సార్ ఆయన ఆదేశం ఇస్తారు, ఎందుకంటే ఆయనకి ఒక పెద్ద మనిషిగా ఒక మార్గదర్శిగా నేను చూస్తా. రాజ్యసింగ్ మన కర్తవ్యం ఒక్కటే, ఇవాళ రాజకీయం ఉంటుంది రేపు పోతుంది, ఇవాళ పదవి ఉంది రేపు పోతుంది, కానీ మనం మన ధర్మం గురించి నిలబడాలి. రాజ్యసింగ్ ఎప్పుడైనా మార్గదర్శనం ఇచ్చే వ్యక్తి. మన ధర్మం గురించి మన ప్రతి ఒక్క యువకులను మనం తయారు చేయాలి. రాజాసింగ్ తెలంగాణ కాకుండా మొత్తం భారతదేశంలో
మొత్తం భారతదేశంలో ప్రతి ఒక్క హిందూని మనం తయారు చేసి హిందూ రాష్ట్రం మనం చేయాలని చెప్పే పెద్ద మనిషి మా మురళీధరరావు అన్న. అందుకోసం మనమందరం ఒక్కటే ఒక సంకల్పం ఉండాలి, నా దేశం హిందూ రాష్ట్రం కావాలి, నా దేశం హిందూ రాష్ట్రం కావాలి. ఆ ఫీలింగ్ మీలో అందరూ రావాలని నేను అందరితో కోరుతున్నాను.